అయ్యప్ప స్వామి పూజలో పాల్గొన్న మాజీ మంత్రి సింగిరెడ్డి నిరంజన్ రెడ్డి. మాజీ మంత్రి సింగిరెడ్డి నిరంజన్ రెడ్డి ఈ రోజు బీఆర్ఎస్ నాయకులు చీర్ల విష్ణుసాగర్ స్వామి తన స్వగృహంలో నిర్వహించిన అయ్యప్ప స్వామి పూజలో పాల్గొని ప్రత్యేక పూజలు నిర్వహించారు. ఈ సందర్భంగా నిరంజన్ రెడ్డి మాట్లాడుతూ మాలధారణ చేయడం పూర్వజన్మ సుకృతం అని, కలియుగ దైవం అయ్యప్ప స్వామి ఆశీస్సులతో ప్రజలంతా సుఖ సంతోషాలతో ఆయురారోగ్యాలతో అష్టాైశ్వర్యాలతో ఉండాలని ఆయన ఆకాంక్షించారు. నిరంజన్ రెడ్డి గురుస్వామి ముత్తుకృష్ణని, విష్ణుస్వామిని సన్మానించి గురుస్వాములచే తీర్థ ప్రసాదాలు స్వీకరించారు. నిరంజన్ రెడ్డి వెంట నందిమల్ల అశోక్ స్వామి, ప్రేమ్నాథ్ రెడ్డి, ఇమ్రాన్, భాగ్యరాజ్, చిట్యాల రాము తదితరులు ఉన్నారు.